ชาติก่อน ทำผลกรรมใดไว้ ชาตินี้รับผลกรรมนั้น คือเมื่อวานนี่เฮาเฮ็ดหยังไว้ มื้อนี้เฮาก็ได้รับสิ่งที่เฮาเฮ็ดไว้นั่นแหละ และชาติหน้ารับผลกรรมใด ชาตินี้ทำผลกรรมนั้น ถ้าฮู้จั่งซี้แล้วสิให้มันมีชาติหน้าเฮ็ดหยังเนาะ แม่นบ่ ก็ในเมื่อบ่สิ้นสุดกรรม กรรมคือจิตเจตนาเด้ จิตเจตนาเป็นตัวกรรม เป็นตัวคิด เป็นตัวนึก เป็นตัวก่อสร้างอารมณ์ความรู้สึก เมื่ออารมณ์ความรู้สึกที่เฮาสร้างไว้ ตายในขณะที่ในความรู้สึกนั้นเกิดแบบใด อารมณ์นั้น ความรู้สึกนั้น ภพมันก็เกิด คือว่าชาตินี้ ในขณะนี้ นี่กำลังโมโหให้คนนั้นคนนี้อยู่นี่ พอตอนนี้ก็ใจขาด ภพมันสร้างไว้ก่อนท่าน บ่ทันได้ตาย เข้าใจบ่ พอแต่ใจขาดปุ๊บ จิตออกจากร่างปุ๊บ ไปละ ไปตามอารมณ์ความรู้สึก นั่นแหละคือชาติหน้ารับผลกรรมนั้น เข้าใจบ่ล่ะบาด มันซั่นแล้ว ถ้าฮู้จั่งซี้แล้วก็คือบ่พากันควบคุม ควบคุมความคิดเจ้าของเองนั่นแหละ หลายอย่างโพดดอกที่เฮาอาจจะบ่ได้แตกฉานหรือเรียนรู้ใน เพิ่นให้นัยยะในพระไตรปิฎก ธรรมบทอิหยังต่างๆ นางโสเภณีผู้หนึ่ง ชื่อว่านางหยังล่ะ ลืมชื่ออีกแล้วนี่ นางหยังน้อ ลืมชื่อแล้วล่ะ มันมีหลายคนโพด แต่ก็จำไว้ว่าห้าคนก็พอแฮงแล้วล่ะ เขาเอิ้นนางแพศยา หญิงแพศยา อัตตกาสี นะ อัตตกาสี คนละคน นางอัตตกาสีก็มี แพศยาก็มี วิมลาก็มี สิริมาก็แม่น อัมพปาลีก็มีนะ แต่นางแพศยาก็ชื่อว่าอัตตกาสีก็สิแม่นอยู่ดอก ชื่อนั้น ที่จริงชื่อของลาวบ่ได้ชื่อว่าจั่งซั้นดอก ก่อนที่สิเป็นโสเภณีก็คือ ลาวได้หนีมากับคนใช้ จักว่าล่ะ เป็นลูกเศรษฐีเด้ พ่อแม่ฮักแพงหลาย บ่ให้ผู้ใดไปยุ่งกับไผเลย มีแต่คนใช้ผู้เดียว ผู้ชายนั่น ที่สิได้เข้าไปทำความสะอาดตรงนั้นตรงนี้ ก็เลยแอบเอากัน ย่านพ่อแม่ว่า เลยหนีไปอยู่เมืองอื่น บัดผัวตายติ ผัวตาย พวกเจ้านายทั้งหลายแย่งกัน แย่งกันสิฆ่า ตีรันฟันแทงกัน แย่งกัน เขาก็เลยยกให้เป็นโสเภณีขายตัวในเมืองนั่นแหละ แต่ว่าค่าตัวมันแพง ค่าตัวมันแพง ภาษีที่เขาเก็บได้ในเมืองนั้น มื้อนั้นต้องจ่ายครึ่งหนึ่ง เขาเลยเอิ้นว่าอัฏฐกาสีนั่นแหละ อัฏฐะก็คือเงินนั่นแหละ เงินอัฐ เงินเสียภาษีครึ่งหนึ่งของเมือง จั่งสิได้นอนนำลาวนะ นั่นแหละ หลายอันหลายอย่างผ่านมาเรื่อย ผ่านมาเรื่อย แต่ว่าบุพกรรมอันหนึ่งที่เฮ็ดให้ลาวเปลี่ยนชื่อใหม่เป็นแพศยา ในสมัยชาติที่แล้วหลังจากได้บวชเป็นภิกษุณีมานำกันกับหมู่ แต่ว่าหมู่กันเป็นพระอรหันต์ บวชนำกันเป็นภิกษุณีในสมัยของพระพุทธเจ้ากัสสปะ อิจฉาเขา กล่าวตู่ใส่ร้ายสารพัดต่างๆ นานา โดยเฉพาะคำเว้าว่านางแพศยา หญิงแพศยา หญิงแพศยา หญิงมารยา หญิงเจ้าเล่ห์ คำว่าแพศยา แพศยาเลยติดมาเลยนะ นั่นแหละ จนได้รับค่าจ้างรางวัลหลาย บัดประชาชนชาวเมืองนั้นก็เลยเอิ้นหญิงแพศยา เขาบ่ได้ว่าโสเภณี เขาเอิ้นหญิงแพศยา เพราะว่าลาวสิเจ้าเล่ห์มารยา เรียกค่าเงินที่มาจ้างกับนอนกับลาวหลายอย่าง หลายโพด เขาเลยเอิ้นหญิงแพศยา แต่ว่าก็ได้ เมื่อได้ฟังธรรมของพระพุทธเจ้า โดยอาศัยพระสารีบุตรไปแสดงให้ฟัง อาศัยพระสารีบุตรไปแสดงธรรมให้ฟังก็เลยเกิดได้บรรลุธรรมนั่นแหละ อาจจะเป็นโสดาบัน ทีแรกบรรลุโสดาบันก่อน พุทธเจ้ารู้ แต่ว่าก็มีการยังแย่งชิงกันอยู่ แย่งหญิงแพศยาอันนี้ พุทธเจ้ารู้แล้วก็เลยส่งทูตมาบวชให้ เลยทูเตนะอุปสัมปทา บวชโดยอาศัยทูต แต่ว่าเป็นคำบอกของพุทธเจ้า ผู้นี้เป็นพระพุทธเจ้าบวชให้ แต่ว่าอาศัยทูต เข้าใจบ่ล่ะ พุทธเจ้าบวชภิกษุณีนี่ ก็มีที่บวชจากพุทธเจ้าก็มีพระนางผชาวดี แม่นบ่ นางพิมพา แล้วก็นางอันนี้เด้ นอกนั้นเขาเจ้ามีภิกษุณีแล้วก็บวชกันเองกับหมู่สงฆ์ บวชทั้งสงฆ์สองฝ่ายเด้ ภิกษุณีตะกี้ ก็มีแต่ตะกี้แหละว่า แต่เดี๋ยวนี้มันบ่มีแล้วล่ะ มันบ่ครบองค์ บวชจากภิกษุณีสงฆ์กับภิกษุสงฆ์ บวชสองฝ่ายตะกี้ แต่นางแพศยานี่ได้บวชตรงจากพระพุทธเจ้า แต่ว่าอาศัยคนอื่นมาบวชให้ เลยเอิ้นว่าทูเตนะ ทูเต หมายถึงว่าทูต ผู้นำข่าวสารมาบอกมากล่าวว่า เธอจงเป็นภิกขุณีเถิด ธรรมอันเรากล่าวดีแล้วนะ เราก็เลยได้เอาผ้าเหลืองมาห่มไว้แล้ว เขาก็เลยเซาแย่งกัน อยากว่าล่ะ หลังจากนั้นก็กลับไปพุ้นล่ะ ไปเมืองสาวัตถีพุ้นล่ะ ได้ฝึกหัดปฏิบัติตัวเองก็บรรลุอรหันต์ นั่นแหละจั่งว่าชาติก่อนทำกรรมใดไว้ อยากว่าล่ะ ชาตินี้รับผลกรรมนั้น แต่ที่จริงนี่คือแค่เศษกรรมมันเด้ หลังจากตายในชาติที่เป็นภิกษุณีแล้วลงนรก จักบ่ล่ะ ตกนรกหนึ่งพุทธันดร เอา หน่อยเร็ว เร็วหรือช้า หนึ่งพุทธันดร หมายถึงระยะช่วงของศาสนาของพระพุทธเจ้ากัสสปะกับพระโคดม ช่วงนี้สิบ่มีพระพุทธเจ้า ใช่บ่ เอิ้นหนึ่งพุทธันดร จากพระพุทธเจ้าองค์หนึ่งสู่พระพุทธเจ้าองค์หนึ่ง เรียกว่าหนึ่งพุทธันดร โอ้ โดนอยู่เด้อ ลองไปตกเล่นๆ มันรู้จัก 2-3 ล้านปีนี่เนาะ นรก ด้วยความอิจฉาริษยาของเราเอง จิตสุดท้าย แต่ว่าเราก็เรียกว่ากลับใจได้ ขอขมาในตอนที่ตายอยู่ นั่นแหละ มันเลยพ้นได้ง่ายแน่ บัดสิตายเลยกล่าวคำขอขมากับภิกษุณีที่เป็นหมู่กันนั่นแหละ เพราะภิกษุณีองค์นั้นเพิ่นเป็นคนมีกิริยามารยาทวาจาอันเป็นที่รัก เว้าม่วน เว้าม่วนแล้วก็เทศน์บอกหมู่พวกนั้นดี แต่ว่าเพิ่นอิจฉา เลยหาแต่ว่าเขานั่นเป็นคนเจ้าเล่ห์มารยา เป็นหญิงแพศยา ว่าให้เขาจั่งซั้น สุดท้ายแล้ว เวลาเราตายแล้วก็กล่าวคำขอขมาอยู่ ขอขมาก็ซ่างเด้ ไปคือเก่าเด้ นรก จั่งซั้นแล้ว เพราะผู้นั้นเป็นอรหันต์ดอก อย่างหนึ่ง เข้าใจบ่ล่ะ ตกนรกอยู่หนึ่งพุทธันดร นี่แหละ ชาตินี้ก็จะมาเกิดด้วยผลกรรมที่เจ้าของเฮ็ดไว้แต่กี้ ก็เป็นคนมักให้ทานให้นั่นให้นี่อยู่ดอก ก็เลยมาเป็นลูกเศรษฐี แต่ว่าโดยชะตาเคยทำกันไว้ ก็เลยได้มาเอากับคนใช้ เอากับทาส เอิ้นว่าเอากับทาส นั่นแหละ อุ้ย อย่าเว้ากันดูหลายเถาะสู กูก็เสีย กูก็เว้าไปนำใหม่เด้บาดนี้ ตอนนั้นไล่บ่ได้ก็บ่ต้องไล่ ตัวใดมันเป็นจั่งซั้นล่ะ เว้ากันอุ้มอิ่มอุ้มอิ่ม นั่นแหละ สุดท้ายแล้วเราก็มาบรรลุอยู่ดอก กรรมอันใดที่เฮาได้กระทำไว้แล้ว ก่อเกิดอารมณ์ไว้แล้ว มันทับกันไว้ เข้าใจบ่นี่ มันก็ มันสิใช้เป็นระดับ ระดับ ระดับ ระดับเด้ ที่บอกว่าพวกเฮาบ่ฮู้เด้ เวลาเฮาคิด เวลาเฮามีอารมณ์ความรู้สึก พอใจมั่งไม่พอใจมั่ง พอใจมั่งไม่พอใจมั่ง มันทับกันไว้ ทับกันเป็นชั้นๆๆๆๆ ไว้ เห็นไหม มันบ่ได้สูญหายเด้ สิบอกให้เด้อ มันเลยกลายเป็นอนุสัย หรือกลายเป็นจิตใต้สำนึก แต่ว่ามันบ่ทันได้ถึงเวลากระทบซื่อๆ แต่กระทบปุ๊บ มันสิขึ้นมา อันโตที่สะสมไว้ กระทบกับเหตุการณ์ หรือเคยมีเวรกรรมต่อกัน บ่ฮู้ละ การให้ผลของกรรมนี่ วันนี้ขณะนี้ก็ได้ พรุ่งนี้ก็ได้ มื้อรืนนี้ก็ได้ ชาติหน้าหรือชาติต่อๆ ไปก็ได้ จักบ่ล่ะ การให้ผลของกรรม แม้พุ้นละ กัปหน้า อสงไขยหน้าก็มี ตราบใดที่เฮาบ่ทันได้ผล มันจะค่อยปุดไปทีละอัน ถิ่มไปทีละข้อ ถิ่มไปทีละข้อ ใส่ไปทีละข้อ ว่าเคยเฮ็ดกรรม เคยกรรมบ่ดีไว้ต่อกัน ถือว่าในหมื่นชาติที่แล้ว ตอนนี้ผู้นี้เกิดเป็นคน จากวันนี้ ผู้นี้ตกนรก แต่ว่าเมื่อชาติใดที่เกิดมาเจอกันปุ๊บ เรียกว่า สัญญาเก่ามันมีอยู่แล้วปุ๊บ คนเคยเกิดมาซังกัน แม่นบ่เคยรู้จักกันในชาตินี้ จากวันนี้ จักมันอีหยังอีนั่นเว้าจั่งใดก็ซ่าง บักนั่นเว้าจั่งใด กูเลยคันแข้วอยากตีนถืบมันโลดนะ เข้าใจบ่ล่ะ นั่นแหละ พอตามันเห็นปุ๊บนี่ มันสิขึ้นมาเอง พวกนี้ นี่แหละจั่งว่าแต่ละคนที่ว่า เห็นปุ๊บซังเลยมีบ่ มี ทั้งๆ ที่บ่เคยเห็นกัน แม่นบ่ล่ะ มักเลยมีบ่ ก็มี พอใจกันเลย ถูกใจกันเลยก็มี เพราะว่ามันเคยทำดีร่วมกัน แบบทำในสิ่งที่พอใจกันนั่นนะ สิเอิ้นว่าทำดีเลยก็ว่าบ่ได้ เรียกว่าเขาเคยสมรู้ร่วมคิดในการกระทำอันใดอันหนึ่งร่วมกัน พอใจในการที่กระทำร่วมกัน บ่ว่าความชั่วหรือบ่ว่าความดี เลยว่ามันถูกกันเลย เห็นกันปั๊บนี่รู้สึกว่าคุ้นชินกันเลย พอใจกันเลย เว้าอิหยังก็ถูกใจกัน เพราะเขาเคยสมรู้ร่วมคิดกันมานี่แหละ มันก็เก็บเป็นแบบนี้ แม่นหมื่นชาติที่แล้วก็ซ่างเด้ ไปทันกันที่ชาติที่แสนก็ซ่าง รู้จักบ่ล่ะ ว่าตามธรรมดาคือเทวทัตนี่ เป็นหยังคือบารมีบ่ทันพระพุทธเจ้า บางชาติก็ตกนรกอยู่บักโดน พระพุทธเจ้าก็สร้างความดีขึ้นหนุนขึ้นหนุนขึ้น แม่นบ่ ไปละแสนชาติละ ผู้นี้มันก็จำได้เหมือนมื้อวานเด้ เข้าใจบ่ คนที่อยู่ในนรกมันจำได้แค่มื้อวานนี่เด้ เหมือนมื้อวาน ขึ้นมาปุ๊บก็มาเป็นอาฆาตกันอีก เข้าใจบ่ล่ะ แต่ผู้เป็นคนนี่จื่อบ่ได้แล้ว ก็เฮ็ดไป พยายามทำลายอยู่ตลอด ตลอด จั่งซั้นแหละที่บอกว่ากรรมมันให้ผลแบบหาประมาณบ่ได้ จึงบอกว่าแต่ละคนเด้อ ใช้อันหนี้กรรมให้เบิดซะก่อน กูจั่งสิเข้านิพพานน่ะ มันบ่เบิด เฮาบ่ฮู้ว่าเฮาไป กาลเวลามันยาวนานเกินไป เฮาบ่ฮู้จักว่าเฮาจักล้านล้านอสงไขยแล้ว จื่อบ่ได้ บ่ ซั้นแล้ว มันสิให้ผลกันได้ตลอด จั่งซั้น ท่านบอกว่าชาติก่อนทำกรรมใดไว้ ชาตินี้รับผลกรรมนั้น ชาติหน้ารับผลกรรมใด ชาตินี้แหละทำผลกรรมนั้น เข้าใจบ่ล่ะ ชาตินี้แหละทำ แล้วเฮาชาตินี้เฮาคือบ่ตัดกรรมเนาะ ตัดกรรมบ่แม่นผู้อื่นตัดให้เด้ ตัดกรรมคือตัดความคิดนั่นแหละ ตัดจิต ตัดเจตนา ตัดความปรุงแต่งต่างๆ นั่นแหละ ทะลุวงจรปฏิจจสมุปบาท ทะลุเหตุปัจจัยทั้งหลายที่เฮ็ดให้สัตว์เวียนว่ายตายเกิด คือเฮาเองน่ะสัตว์ก็เลย ทะลุออกเลย เอ้า ฮู้จักอยู่ตัววิธีมันหยุดคิดปรุงแต่งไหม แม่นบ่ล่ะ วิธีมันก็ฮู้อยู่ตัว เพิ่นว่าวิธีทำจั่งซี้ เพิ่นก็บอกอยู่ซุมื้อเนาะ ก็เฮ็ดไปตั๊ว หยุดคิดปรุงแต่งในความอยากได้กับอยากเป็น มันก็จบลงหั่นตั๊ว เพราะบ่อยากได้บ่อยากเป็นหยัง มันก็จบลงหั่น นั่นแหละ วิธีมันก็ลมหายใจนั่นแหละ จั่งซั้นแหละ บอกว่าชาติก่อนทำกรรมใดนะ เอ้า คือจั่งนั้น องคุลิมาล พันชาติที่แล้วจั่งเด้นั่น จั่งมารับ จั่งได้มาฆ่าเขานี่ อยากบ่นี่ จั่งได้มาฆ่าเขานี่ เรียกว่าพันชาติที่แล้ว องคุลิมาลเคยเป็นควายป่า เคยเป็นควาย เกิดเป็นควาย ถึงฤดูทำนาน่ะ เดือนห้าเดือนหน พวกต้นไม้มันห่าว แม่นบ่ มันจักมันห่าวบ่ นั่นแหละ มันห่าว มาซนควายของเขาเจ้าที่กำลังไถนาจั่งซี้นะ มาซนควายที่ฝึกหัดนาเป็นจั่งซั้นจั่งซี้ เขาบ่มีควายไถนา เขาพวกชาวบ้านในหมู่บ้านนั้นๆ น่ะ ในเป็นพันกว่าคนนั่นน่ะ ก็เลยรวมตัวกันหาวิธีเฮ็ดจั่งใด ควายป่าตัวนั้น ซึ่งเป็นตาซัง มันมาซนขาหักขาหานเบิดละควายเฮา ไถนาบ่ได้ เขาก็เลยเฮ็ดซอง ปากกว้างๆ ทีแรกจั่งค่อยแคบเข้า แคบเข้า แคบเข้า เข้าใจบ่ล่ะ ก็เอาควายหนุ่มตัวหนึ่งนี่มาล่อ มารอไว้ทางปากนี่แหละ เพิ่นก็เห็นปึง เพิ่นก็ส้นคันนาทวนๆ ซั่นติล่ะ สิบพุ้นสิบพี้ ปึ้งปึ้งปึ้งมาใส่เขา เขาก็ดึงควายตัวนั้นหลบออกหนีไปทางนอก เขาก็ปิดคอกไว้บัดนี้ เขาก็โห่ เพิ่นก็ไล่แคบเขาแคบเขา ก็เลยไปอยู่หม่องแคบๆ ตีบๆ นี่ เขาก็เลยฆ่ากิน จักว่าล่ะ ฆ่ากิน คิดได้แนวใดบ่แล้ว ผู้ใดกินเนื้อของข้าพเจ้า ข้าพเจ้าให้เป็นทาน แต่ขอข้าพเจ้าจงได้เอาชีวิตของบุคคลทั้งหลายเหล่านั้นคืน เห็นบ่นี่ แน่ จั่งซี้แล้ว ตกนรกเด้นั่น ตายด้วยความโกรธอยู่ แต่ว่าหังมีอันหนึ่ง มีความคิดอยู่หนึ่งว่า ได้ทานเนื้อว่าซั่น ทานเนื้อให้เขานั่นแหละ ตกนรกไปเป็นพันพุ้นเด้ บ่ซั่นสิว่าพันชาติหรือพันปีที่แล้วบ่ ตกนรกไปเป็นพันปีนรกนี่นะ ตอนชาตินี้มาทันกันนี่นะ จั่งมาเกิดเป็นองคุลิมาล เห็นนะ แต่ว่าเว้ามันนั่น มันแม่นสมัยนี้ บ่แม่นสมัยของพระพุทธเจ้ากากุหรอก เป็นสมัยของพระพุทธเจ้าโกนาคมนัสสะ ในสมัยที่เป็นควายนะ นั่นแหละ มันมาทันกันอีก พวกนี้ก็เกิดเป็นคนชาวบ้านนั่นแหละ สุดท้ายแล้วก็นำฆ่าเอาจนได้ เห็นบ่ แต่ว่าการให้ผลของกรรม โอ้โหย มันตั้งหลายอย่างหลายแบบเนาะ ให้ผลตอนนี้ สามัญผลคือให้ผลปัจจุบันแม่นบ่ล่ะ แล้วก็ให้ชาติหน้าหรือชาติต่อๆ ไป มันบ่จบ จึงบอกว่าเฮาเฮ็ดอิหยังไว้ก็ซ่าง ที่มันก่อเกิดเป็นอารมณ์แล้ว เฮ็ดจั่งใดเฮาสิเฮ็ดแบบอารมณ์เป็นกลางได้เนาะ เป็นอุเบกขาแหม เฮ็ดจั่งใดมันสิเป็นอุเบกขาได้ ให้วางแบบนั้น จึงพยายามหาวิธีตัดกรรมโดยการไม่มีจิตเจตนาในการคิดทำร้ายเบียดเบียนไผ ไม่มีจิตเจตนาในความอยากลักทรัพย์ปล้นจี้ฆ่าข่มขืน สารพัด ทั้งกินเหล้าเมายา แม้กระทั่งล่อลวงให้ผู้อื่นกินนั่นแหละ นะ จึงบอกว่าคนเฮามันเป็นหยังจั่งเกิดมาเป็นคนที่เมา เพราะว่าล่อลวงให้ผู้อื่น ติดยาเสพติดนะ ติดยาเสพติด เอายาเสพติดไปล่อไปลวงว่าดีจั่งซั้นจั่งซี้ ให้เขาลอง เขาจั่งเขาติด เจ้าของเป็นต้นเด้ ต้นคิด นั่นบ่ล่ะ มีหยังมาเลี้ยงเรา หายาเสพติดไปหาให้เขา เพื่อให้เขาติดแล้วสิได้ขาย อยากบ่ล่ะ ชาตินี้เกิดมาอาจสิเป็นคนรวยอยู่ หลังจากพ่อแม่ตายไปแล้ว อาชีพการเงินการงานเฮ็ดบ่เป็น ใช้เงินที่พ่อแม่ไว้น่ะ นั่นแหละคือผลทานของเจ้าของ ตัวดีมันก็มี ตัวดีคือเกิดมาในตระกูลคนรวย ลูกคนเดียวพร้อม มีเงินอยู่ 40 โกฏิ ซื้อเหล้าเมายากินในวันนี้นะ ติดเหล้าเลย งานการเฮ็ดบ่เป็น บริหารบ่เป็น เอาไปมาก็เบิดเงินโตเป็นเงินแล้วก็ขายดินขายบ้านขายนั่นก็เรียบร้อยเบิด นั่นแหละ เพราะกรรมที่เจ้าของไปล่อลวงให้เขาติดยาเสพติด นั่นแหละจึงว่าอาชีพที่มันเป็นมิจฉาวานิชา อาชีพที่ขวางหนทางธรรม ขวางหนทางพระนิพพาน มันจึงมีสิ่งเหล่านี้แหละเกี่ยวกัน พวกอันพ่อเล็กแม่น้อยคือกัน เซาขายแล้วบ่เหล้า บ่มีนะ แต่ว่าอาวุธยางสติ๊กล็อตสุดท้ายแล้วแม่นบ่ เครื่องมือจับสัตว์ เครื่องมือประหัตประหาร ก็เป็นอาวุธเด้นั่น ยางสติ๊กนั่นอาวุธ สามารถทำลายผู้อื่นเสียชีวิตได้ เข้าใจบ่นี่ เสียชีวิตและทรัพย์สินได้ ก็บ่แม่นตั้งแต่ว่าคนเด้ บอกสัตว์พร้อมเด้ มันยิงขี้ข้ากระต่ายเด้ล่ะ เนาะ ยิงขี้กระป๋อม ยิงนกกระต่ายเด้ล่ะ ยิงฮังนกฮังหนูนั่นเด้ ทรัพย์สินมันก็เลย เห็นบ่ล่ะ บ่ว่าแต่คนเด้ เว้ย ยิงคนเขาจังๆ ก็ตายคือกันเด้ ยางสติ๊กนี่ก็ดี ยิงตาเขาก็เสียชีวิตทรัพย์สินบ่ล่ะ ก็เสียทรัพย์สินในตาเขานั่นแหละ ว่าอาชีพที่บ่อยากให้พากันเฮ็ด เลิกซะ มันก็พอส่ำนั้นแหละ หาแนวอื่นมันก็หากินไปซ้ำตายเสมอกันนะ ไผก็ดี ค้ามนุษย์ เห็นบ่ซั่น นี่ที่หนึ่ง เพราะว่าสิเอาเขาไปตัดปอด ตัด หัวใจยังขายก็ช่าง แม้กระทั่งล่อลวงไปขายตัว เนี่ย คือนางอัมพปาลีนี่ล่อลวงคนไปขายตัวเด้ กรรมเก่าลาวน่ะ บังคับข่มเหงเขาเด้ อัมพปาลีมันก็เกี่ยวเนื่องโดยทั้งนี้ทั้ง ที่จริงมันมีอยู่ตั้ง 10 โสเภณีนี่แหละ แต่ว่าจื่อเอาที่ดังๆ แหน่ ดังๆ แหน่ พวกนี้ นั่นแหละ เกี่ยวกับการบัง มันซ้อนกันหลายอัน เห็นบ่ มันซ้อนกันหลายอันเด้ นี่เลยเรื่องของกรรม เพิ่นจึงบ่ค่อยอยากอธิบายหยังมาก เพิ่นบ่ค่อยอธิบายดอก เพิ่นว่าเป็นอจินไตย เรื่องของกรรม เรื่องของโลก โลกินดา อัธยาศัยของพระพุทธเจ้า จั่งซี้ คนได้ฌาน แต่เฮาอธิบายพอให้พวกเฮาเข้าใจคำว่าหยุดคิด ตัดจิตเจตนา ตัดกรรมคือตัดจิตเจตนาในการคิดเรื่องนั้นเรื่องนี้นั่นเอง บ่มีผู้ใดแก้ให้ไผได้นอกจากตัวเฮาเอง บ่มีผู้ใดตัดได้นอกจากตัวเฮาเอง เข้าใจบ่ล่ะ ตัดก็ตัดคิดนั่นแหละ บ่แม่นโดยวิธีอิหยังดอก บัดสุดท้ายมันก็ยังมาได้ฆ่ากัน อันนี้คือจั่งพระองคุลิมาลจั่งซี้ หรือโสเภณีทั้งห้า หรือ 10 คนนั่นล่ะ จื่อซื่อเขาเจ้าบ่ได้ มันหลาย จื่อซื่อบ่ได้ ซื่อจริงๆ ก็อย่างหนึ่ง ซื่อโดยฉายาก็อย่างหนึ่งเด้ นั่นแหล้ว มันก็เลยอยากสับสน กับมันหลายโพด ซื่อเป็นหมื่นๆ พุ้นเนาะ ซื่อคนแหม ก็เลยว่าหญิงคนหนึ่งซะ หรือชายคนหนึ่งซะ เรื่องราวต่างๆ ที่เว้าเรื่องกรรมในการกระทำ และการรับผลของกรรม อยากให้เฮาฮู้ว่าวิธีแก้มัน ตัดมัน ก็คือการหยุดจิตเจตนานั่นเอง จิแปลว่าจิต จิตกับผู้รู้ ผู้รู้กับจิตอันเดียวกัน ทุกคนมันมีความรู้สึกเบิดนั่นแหละนะ จะสิเพิ่มเติมขึ้นมาให้เกิดคน ความรู้สึกเก่าเอิ้นว่าสัญญา เวทนา สัญญา สังขาร วิญญาณ รวมแล้วก็คือความรู้สึกอันเดียวนี่แหละ เข้าใจบ่นี่ แต่ว่าขึ้นอยู่กับการกระทบ ขึ้นอยู่กับการเห็น การได้ยิน การได้กลิ่น สัมผัสทางกาย เข้าใจบ่นี่ ที่จริงตัวเดียวกันเด้ จะไปเรียงลำดับตัวหนังสือเด้ องค์ใดหรอกมันไปถาม ทำไมเขาไม่เอาสัญญาขึ้นก่อนนะ มันเป็นอันเดียวกัน มันเหนียวแน่นอยู่ในนี่ คือร่างกายเฮานี่แหละ คือเอิ้นแท็กซี่ซั่น จะได้อันเป็นแท็กซี่ซั่นว่า นั่นคือหู นั่นคือจมูก นั่นคือตา นั่นคือผม นั่นคือปาก นั่นคือมือ นั่นคือขา รวมแล้วว่าแท็กซี่ ชื่อว่าแท็กซี่ แม่นบ่ซั่น บัดคันว่าอีกว่าก็ว่าร่างกายว่า สิได้ร่างกาย นั่นคือว่าคือแขน คือขา คือมือ คือนิ้วตีน เล็บตีนอยู่ เนาะ ซั่นแหละ มันรวมกันเลยเด้อ เวทนาก็คือความรู้สึกพอใจกับบ่พอใจ มันก็รวมไปในสัญญานั่นแหละ เข้าใจบ่ล่ะ เพิ่นอนุโลมและปฏิโลมรวมแล้ว ก็คือเป็นก้อนทุกข์เดียวกัน ก้อนธรรมเดียวกัน ก้อนเดียวกัน กลมๆ เดียวกัน บ่ว่าเวทนา สัญญา สังขาร วิญญาณ แม่นแล้วไปแยกศัพท์ เพิ่นแยกให้เกิดความละเอียดสะดวก เวทนาก็คือความรู้สึกที่พอใจและบ่พอใจ สัญญาก็คือจำความรู้สึกนั่นแหละ เข้าใจบ่ล่ะ สังขารคือความคิด ความคิดก็ออกจากความรู้สึกหรือสัญญาตั๊ว แม่นบ่ซั่น มันจั่งคิดเป็น วิญญาณก็รับรู้ต่างๆ อันตา อันหู อันจมูก อันลิ้น อันกาย รับมาเข้าสู่ใจ เลยเอิ้นสัญญาก็ว่า ความรู้สึกก็ว่าเดียวกัน สรุปแล้วเวทนาเพิ่นเอิ้นนามแหม เอิ้นนาม นามเป็นความรู้สึกเนาะ เป็นตัวใดเอาความรู้สึก แต่เว้าเรื่องความรู้สึก มันเป็นตัวจั่งใดล่ะ ก็มันอาศัยคิดถึงบุคคลที่รัก มีความรู้สึกห่วง แม่นบ่ กังวลกับเขา แม่นบ่ นั่นแล้ว บุคคลที่เกลียดก็มีความรู้สึกไม่พอใจ อยากทำร้ายเขา ก็อาศัยการกระทบกระทั่งทั้งตาทั้งหูนี่ล่ะ แต่คนที่ซังก็เขาเว้ามา เขาย้องคนที่เฮาซังเนาะ วีโลดแล้ว แม่นบ่ล่ะ มันค้นเรื่องใดเอา มันค้นเรื่องบ่พอใจกันขึ้นมาเพื่อสิขัดง้าง แม่นบ่ สมมุติว่า ถ้าเขาย้องคนที่เฮาพอใจเขา คนที่เฮาฮักเนาะ ตื่มให้เขาเด้ แม่นบ่ซั่น มื้อนั้นลาวไปหั่น อุ้ย ดี ดีไปเลยเด้อ จั่งซั้นแหล้ว ย่องเอาแล้วคนที่เจ้าของพอใจ คนที่เขาซังบ่เอาเด้บัดนี้ คนที่เจ้าของซังนั่นแหละ สัญญาเก่าๆ เรื่องเก่าๆ ผุดขึ้นมา เอามาเป็นเหตุผลขัดง้าง แม่นบ่ล่ะ นั่นแหละ ถ้าอยากจะหยุดก็หยุดที่เจตนานั่นเอง จิคือจิต เจหมายถึงเจตนา คือการคิดนี่เอง คิดอย่างตั้งใจเด้ จักว่าล่ะ มันจั่งก่อเกิดอารมณ์ได้ ก็ต้องอาศัยรูปร่างลักษณะท่าทางของบุคคลสัตว์สิ่งของ นั่นแหละ มันเลยบ่ถึงนิพพาน ว่าล่ะ จิ เจ รุ นิ ให้ว่านี่ นิหมายถึงนิพพาน จั่งซั้น จิตมันก็อยู่ของมัน รู้ของมัน สัญญาของมันก็ทัน เมื่อบ่มีการคิดถึงอิหยังเลย เวทนาเกิดได้บ่ ก็บ่ได้ เลยเอิ้นว่าสัญญาเวทยิตนิโรธ หยุดความคิดปรุงแต่งจากเรื่องเก่าๆ แม่นบ่ ความจำได้หมายรู้ อารมณ์ความรู้สึกเก่าๆ เมื่อบ่คิดแล้ว เวทนาพอใจบ่พอใจ อารมณ์เกิดบ่ได้ เอาซั่น มันก็ดับความคิดได้ตั๊ว มันก็ดับเย็น นิพพานก็เลย ว่าสัญญาเวทยิตนิโรธ บ่ต้องไปใส่คำว่าสมาบัติดอก อยากว่าล่ะ เดี๋ยวจะไปกันใหญ่อีก เดี๋ยวก็เถียงกันเรื่องหลักการ ต้องอนาคามีเท่านั้น อรหันต์เท่านั้น เนาะ โอ้ย ให้มันได้โสดาจักคนเถอะ ก็ให้มันเอาเถอะนา ซุมื้อนี้ก็เลย คือเขาเถียงกัน ฆราวาสบรรลุอรหันต์ไม่ตาย มันไม่โหดร้ายว่าซั่น เป็นอรหันต์บ่จั่งพากันว่าเนาะ ซั่นตั๊ว เข้าถึงจุดนั้น กล้าตัดมือเจ้าของออกแล้วบ่ อรหัตตะเด้ คำศัพท์เดิมมัน บ่แม่นหันเด้ หันจักมันมาทางใด มันเพี้ยนซื่อๆ เด้ พระอรหัตเด้ เป็นผู้วางมือจากบาป กล้าตัดมือตัดแขนเจ้าของออกแล้วบ่ แม่นบ่ซั่น ซั่นแหล้ว ถ้ากล้าตัดมือเจ้าของออกได้ มันก็ตัดได้ทุกอย่าง นั่นว่าพวกเฮาบัดนี้ วิธีก็บอกอยู่แล้ว สั่งสมกำลังให้จิตมันตั้งมั่นไว้มากๆ เมื่อมันตั้งมั่น มันมีกำลังมากเพียงพอ มันก็ค่อยรู้ค่อยเห็นไปในความคิดเจ้าของเองเด้ บ่ให้เห็นแนวอื่นเด้ เห็นความคิดเจ้าของ เห็นนี่บ่แม่นตาเห็นเด้ เห็นโดยความรู้สึกนั่นแหละ เห็น เอามึงไปละนอ นี่กลับมา นั่นแหละ คนเฮาก็เป็นทุกข์มากๆ ก็เพราะว่าความคิดนั่นแหละ มันคิดเพราะว่ามันอยากได้แบบอารมณ์ที่อยากให้มันเป็น แม่นบ่ สัญญาเก่าๆ แม่นบ่ คือเฮาอยากได้บ้าน เฮามีรูปแบบไว้แล้วเด้ แม่นบ่ แท็กซี่ มึง ในประเทศไทยบ่มีรูปแบบ แต่ว่ามึงไปเปิดหนังสือเห็น ในหนังสือ ในหยัง ในโทรศัพท์ แม่นบ่ อู้ อยากได้แบบนี้ เห็นบ่ล่ะ จั่งซี้แหล้ว ทั้งๆ ที่บ่เห็นอันตัวจริงมันก็ดี หาเงินได้บัดนี้ แม่นบ่ หาเงินเพื่อสิได้บ้านแบบนี้ นั่น ก็อยากได้แบบนี้ แบบนี้อยู่ไส แบบนี้ก็อยู่ในที่จำมานั่นแหละ แม่นบ่ล่ะ นั่นสัญญา นั่นเอง เฮ็ดจั่งใดเฮาสิดับสัญญาได้นะ จั่งว่าเอาอาศัยลมหายใจ พวกเฮาก็ฝึกไป ฝึกไป ทรงฌาน เจริญฌาน โดยอานาปานสตินั่นแหละ และอานิสงส์ของการทรงฌาน เจริญฌานของอานาปานสตินี่ ถ้าสิเว้าโดยหลักการ บุคคลผู้ทรงฌานเจริญฌานด้วยอานาปานสติ มีความรู้สึกระลึกรู้อยู่กับเพียงแค่ลมหายใจเข้าออก ในสามัญญผลเขาพึงได้อรหันตผลภายใน 7 วันพร้อม เห็นบ่นี่ อย่างกลาง 7 เดือน อย่างช้า 7 ปี นี่อย่างช้าเด้นี่ ถึงกระนั้นผู้ทำให้บ่อย ผู้ทำให้มาก เขาพึงได้อรหันตผลในขณะที่สิ้นใจ ตายจั่งได้ จักว่านี่ ตายจั่งได้ พอดีเลยกับใจขาดพร้อมกัน กับได้อรหันต์ไปเลย ถึงกระนั้นอีก ยังมีอีกเด้ ถ้าเขาไม่ได้อรหันตผลในขณะที่สิ้นใจ เขาพึงได้เข้าสู่อนาคามี บะ เป็นตาเฮ็ดเอาได้บาดนี้ แม่นบ่ซั่น อวิหา อัตตปา สุทัสสา ทุสสี อกนิฏฐกา เรียกว่าสุทธาวาสห้าชั้น อวิหาเข้าสู่อุปหัจจะปรินิพพานี ได้อรหันต์ในขณะที่ยังไม่สิ้นอายุของชั้นอวิหาสุทธาวาสนั่นบ่ล่ะ นะ อุปหัจจะ เรื่องอันตราปรินิพพายี อุปหัจจะปรินิพพายี อุทังคโตโส ก็ว่าไป โอ้ย จักสิเว้าไปหยังดอกว่า พอส่ำนี้หนึ่ง ซึ่งเหลืองอยู่นี่ ต่อให้ฮอดพระหมู่นี้นั่งอยู่นี่ก็ได้ บ่รู้จักปานนี้ดอกเนาะ จั่งซั้นแหล้ว นะ เฮาเอาปัจจุบันซะ บ่ต้องอธิบายไปก็ได้ดอกขนาดนั้น พยายามทำปัจจุบัน รู้จักบ่ปัจจุบันคือหยัง สติคือหยัง ปัจจุบันคือรู้ลมหายใจเข้าออก สติคือรู้ลมหายใจเข้าออก รู้จักบ่นี่ นี่คือปัจจุบัน นี่คือสติ นี่คือสมาธิพร้อม นี่คือจิตที่เป็นหนึ่ง นี่คือคำว่าจิตตั้งมั่นมั่ง อันเดียวกันเบิดแหละ เว้ามานี่ ผู้ใดมีความรู้สึกอยู่ในลมหายใจเข้าออก มีอาการปีติพร้อม เรียกว่าทรงฌานเจริญฌานโดยอานาปานสติแล้ว จักบ่ แต่เว้าอานาปานสติ มันสิได้แปลไปอีกแล้ว ลมเย็นวืบ ที่โพรงหูดังนี่นะ เข้าออก เข้าออก ดีๆ มันบ่เข้าบ่ออกเด้ มันเย็นๆ อยู่ในหั่นแหละ มันบ่เข้าบ่ออก จักว่า อันสำนวนโวหารเว้าซื่อเด้อว่าเข้าออก ที่จริงมันเย็นๆ อยู่ในนี่แหละ แต่ว่ารู้สึกว่าเข้าออก มันสิเย็นๆ อยู่ในนี่แหละ สำหรับผู้อยู่ในลมเลย ต่อมามันคล่องชำนาญเข้าไปอีก มันบ่ได้คิดถึงลม แต่ว่ามันบ่คิดถึงหยังเลย อาการปีติสิเกิดขึ้นอยู่กลางหน้าผากเฮาเลย ย่างงอกๆ ไปเป็นโลด นั่นแหละเป็นฌานที่สองนะ เดี๋ยวอานิสงส์มันมี บัดนี้อานิสงส์เรียกว่าผลพลอยได้เด้อบัดนี้ รู้จักบ่นี่ ที่แรกอานิสงส์ตรงก่อนเนาะ อานิสงส์ตรงคือได้อรหันต์ 7 วันมั่ง 7 เดือนมั่ง 7 ปีมั่ง และใจขาดมั่ง และบ่ได้อรหันต์แต่ว่าขึ้นสู่อนาคามี เข้าใจบ่นี่ นี่ของตรงมัน บัดนี้เอาของผลพลอยได้ เข้าใจบ่นี่ อานิสงส์คือผลพลอยได้ บุคคลที่เป็นโรค ค่อยๆ หายจากโรค และบุคคลที่ยังไม่เป็นโรค บัดนี้ สมมุติว่าสิเป็นโรค 30 ปี 40 ปี 50 ปี จั่งจะเป็นโรคนั้นโรคนี้ โรคมะเร็ง โรคเบาหวาน แต่ว่าอานิสงส์ตัวนี้ เมื่อทำฌานเจริญฌานทำให้เกิดขึ้นแล้วนี่ บุญมันเกิด ความสงบมันเกิดภายในใจเจ้าของเอง บุญมันเกิด หรือมารทั้งหลาย หรือเจ้ากรรมนายเวร เทวดาอินทร์พรหมมารยมยักษ์ทั้งหลายก็ซ่าง บ่อาจสามารถมาเฮ็ดหยังเฮาได้เด้ ว่าบุญตัวนี้ สมบัติตัวนี้ เอิ้นว่าสมาบัติ สมาบัติ ก็สมบัตินั่นแหละ สมบัติอันเกิดจากการทำสมาธิ อันเกิดจากการทรงฌานเจริญฌานนี่ จะเป็นดุจดังว่าเกราะหุ้มเฮาไว้ในหนึ่งวาของเจ้าของเองอะนะ หุ้มไว้ในวาหนึ่งเป็นกลมๆ แม้นวันหนึ่งหนึ่ง เฮาเฮ็ดวันละครั้งสองครั้งก็ช่าง เข้าใจบ่นี่ แม้ชั่วขณะลัดข้อมือเดียว เราก็กล่าวว่าเป็นผู้ไม่ห่างจากฌานเด้ ลัดข้อมือเดียว แต่ต้องนิ่งได้จริงๆ ในชั่วขณะหนึ่งก็ช่าง องค์ฌานตัวนั้น สมาบัตินั้น จักรักษาเฮาเอง แม้นเกิดอุบัติเหตุ เฮาบ่เป็นหยัง เหมือนกับว่าแม่นมีอีหยังหุ้มเฮาไว้ เหมือนกับเฮานั่งอยู่ในระหว่างท่ามกลางลูกโป่ง มันสิหุ้ม เฮาสิอยู่กลางๆ เกิดอุบัติเหตุ รถชน รถชน ง่าไม้ตกใส่ แม้กระทั่งปืนยิง จักบ่นี่ หลุยเบิด จั่งซั้นล่ะ หลุยออกข้างเบิด มันบ่ถืก หรืออีหยังก็ช่าง ที่มันสิเป็นอุบัติเหตุกับเฮาเอง บ่อาจสามารถทำเฮาได้ นี่เรียกว่าผลพลอยได้ พวกนี้ แต่คนอยากได้ผลพลอยได้นี่เนาะ บ่ต้องเอาดอก เอาตัวตรงมันโลด มันได้หลาย นี่หนึ่ง แล้วก็โรคที่ว่าจะเป็น 30 ปีค่อยเป็น 40 50 60 ค่อยเป็น บ่เป็น เพราะว่าหยัง บุญคือความสงบอันเกิดขึ้นแล้ว กลายเกิดกลายเป็น เฮามีสมบัติอันนี้แล้ว อาจจะชดใช้หรืออุทิศบุญ อุทิศบุญให้แด่สรรพสัตว์ทั้งหลาย เจ้ากรรมนายเวรก็ช่าง เริ่มต้นคือจั่งว่านั่นแหละ มีมารดาบิดาทั้งหมดมั่ง ญาติทั้งหมดมั่ง เจ้ากรรมนายเวรทั้งหมดมั่ง ตลอดทั้งสรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณ ที่พวกเฮาเอาอาศัยเขามากินมาอยู่นั่นแหละ เมื่อเขาได้บุญก็เกิดเป็นอโหสิกรรมกันเอง จักบ่ มันเลยบ่เป็นโรค คนฝึกแต่น้อยบ่ค่อยเป็นดอก จักบ่ล่ะ ฝึกไว้แต่น้อยๆ นั่นแหละ มาฝึกตอนมันเป็นแล้วส่วนมากเนาะ บางคนฝึกแล้วก็คืนเมือ บ่ต่อเด้ ลายายนครสวรรค์ลาวตายแล้วบ่ เนาะ ตาสิน ยายจ่อยๆ เห็นไหม พู้นละลากมาแต่พู้นแหละ ว่าค่ำๆ จั่งซี้แหละ เตอโซเตเสว่าคำพูนกลับไปเนี่ย เราไปลากมา โอ้ ลาวอยู่โดนเติบอยู่เด้ 3-4 เดือนอยู่เด้ ลาวเซา ลาวเมือ ตายแล้วบุป่านนี่บ่เห็นมา ย้านตายแล้วล่ะ จะจ่อยดอกยายนั่น เซาแล้วเมือแหม ไปสู้ต่อ เห็นบ่ ไปสู้กิเลส จั่งซั้นแหละ นั่นแหละ บางคนก็เซา บางคนก็ทุเลาลง หรือยืดอายุออกไปเพื่อให้เฮาสั่งสมบุญกุศลบารมีตัวนี้เกิดขึ้น ให้เฮาสั่งสมเอาตัวนี้ นั่นแหละ แต่ผลพอได้ พอดีล่ะครับ สิตอบคำถามนำ ซ้ำมันคิดออก ไอ้ที่ว่าเวลาคนนั้นอยู่เมืองนอกเขาถาม เขาทรงฌานเป็นแล้วล่ะ เขาว่าเขาทรงเป็นเด้ เป็นจริงบ่เป็นจริงไม่รู้ล่ะ แต่ว่าเขาว่ามา เขาว่าเขาเป็น เวลาอันสิเฮ็ดต่อเนื่องจั่งใด เพราะเขาประกอบอาชีพการงาน แล้วก็ทำธุรกิจ ถ้าเฮาสามารถทรงฌานได้แล้ว หรือเอาอาการปีติที่มันเกิดขึ้นระหว่างหน้าผาก นึกเลย เราจะให้ส่วนบุญกับใคร เราจะให้ คือเว้ารวมโลดเด้อ ฟังเด้อ เนี่ย จะยืนอยู่ก็ช่าง นั่งอยู่ก็ตาม เมื่อรู้ลมหายใจเข้าออก และอาการปีติเกิดขึ้น หรือบางคนที่ปีติเกิดขึ้นเลย คืออุณาโลมเกิดขึ้นกลางหน้าผากเลย เนี่ย อุณาโลมเฮานี่ หน่วง หน่วง หน่วงขึ้น นิ่มๆ หน่วงๆ นึบ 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 เย็นลึกๆ ขึ้น ให้นึกถึงใบหน้าของคนคนนั้น ที่เราจะขอผลทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำมาทั้งหมดนี้ จงถึงแด่ท่านผู้นี้ ถ้าฮู้จักชื่อก็บอกชื่อ ออกชื่อไปเลย เรียกว่าให้โดยตรง อุทิศตรง ให้ตรง ถ้าบ่จักชื่อก็ท่านผู้นี้ หรือจะให้โดยส่วนรวม มารดาบิดาของข้าพเจ้าทั้งหมด ญาติของข้าพเจ้าทั้งหมด เจ้ากรรมนายเวรทั้งหมด ตลอดทั้งสรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณ ทุกหมู่เหล่าบรรดามี นึกออกระหว่างกลางหน้าผากเฮาเลย แต่ว่าล่ะ หรือคนที่สิไปติดต่อการงาน ในระหว่างร้านค้า ห้างร้าน บริษัท ที่เฮาอยู่บ้านเฮาพี้ มื้อนี้จักไปติดต่องานกับบริษัทนี้ เฮาจื่อ เฮาจำชื่อบริษัทมัน หรือเฮาจำสถานที่ได้ แต่ว่านึกเลย แต่ว่าอย่าลืมคำว่าหน่วงๆ ขึ้นกลางหน้าผากก่อนเด้ ฟังไว้เด้อ หน่วงๆ ขึ้นแล้วนี่ แม่นสิลืมตาและหลับตาก็ได้ทั้งนั้น ขอผลทานบุญกุศลความดีที่ข้าพเจ้าทำนี้จงถึงแด่ภูมิเทวดา รุกขเทวดาที่อาศัย ณ สถานที่แห่งนั้น แห่งที่เจ้าของสิไปติดต่องานนั่นแหละ จะว่าล่ะ หรือพวกนักเรียนที่ไปสอบ พวกจบแล้วสิไปสอบ ก็ให้มาฝึกเอา เฮ็ดเอาเด้ ภูมิเทวดา รุกขเทวดาที่อาศัย ณ สถานที่แห่งนั้นเด้ ที่ดีๆ เด้อ เพราะภูมิเทวดา รุกขเทวดาเขาอยู่นำเฮานี่แหละ เขาอยู่พื้นโลกเดียวกันกับเฮา ส่วนอากาศเทวดาน่าจะเป็น 160 กิโลบ่ มึงจื่อซ่อยกูเด้อ กูจื่อหยังบ่ได้ปานใดเด้กูนี่ ขัดกูแน่ กูด่าโลดเด้ ประมาณนั้น ภูมิเทวดา รุกขเทวดาอยู่นำเฮา เมื่อเขาได้รับสินบนจากเฮา อย่างว่านี้ อุทิศส่วนบุญอันเกิดจากการภาวนาเฮาเอง บุญตัวนี้มันมีอานิสงส์ใหญ่กว่ากัน ก็ผลทานอีก ก็ทานอีกเด้ บุญนั้นเกิดจากความสงบนี่ อุทิศไป ณ สถานที่นั้นๆ ที่เราจะไปติดต่อ ขอผลทานบุญกุศลกรรมดีที่เราทำมาตั้งแต่อดีตจนถึงปัจจุบัน ณ ขณะนี้ จงถึงแด่บริษัทนี้ บริษัทนี้ ตลอดทั้งภูมิเทวดา รุกขเทวดาที่อาศัยอยู่ในสถานที่แห่งนี้ บริษัทนี้นะ โรงเรียนนี้ โรงพยาบาลนี้ ก็ว่าไป นั่นแหละ นึกเข้าไป อย่าลืมว่าต้องมีความรู้สึกหน่วงๆ ขึ้นระหว่างกลางหน้าผากก่อน เอาอีกแล้ว เดี๋ยวไปถาม แล้วตรงนี้ได้ไหมอีกแหละ หน่วงๆ อยู่หัวก็ได้ นิ่มหน่วงอยู่หัวก็ได้ หมุนๆ อยู่เย็นๆ หัวก็ได้ และท่ามกลางระหว่างกลางอกก็ได้ นึกเลย นึกไปเลย นั่นแหละ ถ้าให้เฉพาะเจาะจงบุคคลที่เรารู้จักก็นึกหน้าเขาเลย ออกชื่อก็ได้ ไม่ออกก็ได้ ถ้าเป็นบริษัทที่เราจะไปติดต่อการงาน การเงิน การค้า การขาย นึกออกไปเลย ใช่ว่าล่ะ นั่นแหละ แล้วมันก็สิมีผู้ซอยเฮาเอง พวกลึกลับมันสิซอยเอง พวกอยู่ในโลกซ่อนกันละ เรียกเทวดา จากว่าเทวดา เทวะแปลว่าหยัง แปลว่าสอง ดามาจากคำว่าอัตตา เรียกว่าพวกที่อยู่ในอัตภาพที่สอง เขาสิซ่อยเฮาเอง พวกเทวดาซ่อยเฮาเองดอก เทวบุตรและเทวดานั่นแหละ เฮาจื่อได้แต่ว่าเทวดา เทวดาเนาะ เทวดาคือผู้หญิงเด้ เทวบุตรจั่งเป็นผู้ชาย เรียกว่า แต่เฮาเว้ารวมเลยว่าเทวดาเนาะ พรหมก็เอิ้นเทวดา ก็เทวดานั่นแหละ ถือเอาเด้อบาดนี้ ผู้ว่าสิไปติดต่อการงานหม่องหั้น ทำธุรกิจกับผู้ใดผู้ใดก็ดี แต่เจ้าอย่าลืมว่าเจ้าจะต้องเป็นคนซื่อสัตย์ เจ้าว่าล่ะ ถ้าขี้โกงบ่ได้เด้ ต้องซื่อสัตย์ ต้องมีสัจจะ นี่แหละสัจจะคือความจริง ที่เฮาสิไปค้าขาย ขอให้ข้าพเจ้าจงโกงได้ 100 ล้าน มันบ่ได้ รู้จักบ่ มันบ่ออกดอก มันแนวจั่งซั้น มันบ่ไปเด้ ดีบ่ดีเขาสิโกงเจ้าคืนติ นั่นแหละ ไปติดต่อการเงินการงาน นี่สำหรับบุคคลที่ค้าขาย ติดต่อหม่องหั้นหม่องนี้นะ เฮาก็สิได้รับความร่วมมือ พวกเรียนจบใหม่ไปสอบหั้นไปสอบนี่ ก็เฮ็ดไปนั่นแหละ จากฮู้เรื่องเอาจากประสบการณ์จริง ต้องถามอีเปิม อีเปิมมันไปสอบ มันบ่ได้สอบเอาเองเด้ อีห่านี่ก็เลยมีแต่กูสอบเบิด ตั้งแต่เริ่มเรียนพุ้นแหม ตั้งแต่เริ่มเรียนท่องอันนั้นน่ะ สอบหยังก็ซ่าง มันนึกถึงโลด นึกถึงแล้วกาเอาเองเลย เขียนเอาเองเลยว่าซั่น ก่อนถามเป็นคือสอบได้ก็พุ้นผู้สอบว่าซั่น อยู่หน้ารถมันนั่นแหละ รูปเฮา จั่งซั้นแหละ ไปสอบหม่องใดก็ซ่าง มีแต่กูนี่ละสอบ เขาทำสมาธิเห็นบ่ เขาทรงฌานได้เลิกฌานแล้วเขาก็นึก เฮ็ดทำความสงบปุ๊บ เขาก็มืนตาขึ้น เขาก็เขียนเอาโลด สิกาใด สิกดอันใดก็กดเอาโลด กาเอาโลด เข้าใจบ่ล่ะ พวกนักเรียนอันนี้ แต่ว่ามันก็ผุดขึ้นมาจั่งซั้นจริงๆ นั่นแหละ ไม่มีกว่านั้นเด้ มันฮู้ฮอดข้อสอบก่อนพุ้นเด้ นั่นแหละเคล็ดลับ ฮู้ฮอดข้อสอบพุ้นเด้อ นั่นแหละ มันต้องมาฝึกเอานานๆ เด้ บ่แม่นมาเทื่อเดียวแล้วสิฮู้เลยเด้ อีเปิมมันจักปีแล้ว มันมาเฮ็ดมันเอามา 8-9 ปีแล้วเด้ บ่แม่นแค่นั้นเด้ มันก็มาเฮ็ดของมันไปตามภาษามันนั่นแหละ แต่ว่ามันก็ใช้งานในด้านนี้ จักว่าล่ะ เด็กน้อยอยู่ดอนไร่มันก็ยังรู้จัก แล้วคนที่เป็นอิหยังบ่เต็มนะ เขาเอิ้นหยังจั่งซี้ อีเกิบนะ เป็นคนบ่พอปานใดเด้ มันอยู่ ม.5 มันยังบ่จักหยังเด้ เขาเอิ้นอิหยังน้อ โรคพวกปัญญาอ่อนแน่นี่นะ เขาเอิ้นหยัง จั่งซั้นแหละ แล้วกูหั้นบ่จักชื่อโรคสมัยใหม่เนาะ กูจักแต่ปัญญาอ่อนเท่านั้นเด้ ติ๊กๆ หยังแหม มันเป็นออทิสติกเด้ มันเซาแล้วเด้ มันมาฝึกอันนี้ล่ะ มันเซาล่ะ เรียนหนังสือก็เก่งๆ แล้วก็ได้รับปริญญาแล้วคือเอาผัว หลังจากปกติแล้วก็เอาผัว โอ้ย ใครก็ห่วย มึงเป็นจั่งซี้ซะ อีห่านี่วะ ซั่นแหล้ว สองสามคนอยู่เด้ เขาก็เฮ็ดอยู่เป็นปีพุ้นเด้ล่ะ บ่แม่นส่ำใดส่ำหนึ่งเด้ 2-3 ปีพุ้นเด้เนาะ เขาอีฟ้ามันปึกปึก นักเรียนอยู่ 31 คน มันสอบได้ที่ 32 บ่ถืกจักข้อ ถามซ้ำเฮ็ดข้อสอบเลอะเทอะอีก ก็เลยให้มันทีละ 32 ทั้งเฮ็ดบ่ถืก ทั้งบ่มีระเบียบ ทั้งมุ่น จักมันหยังนะ นั่นแหละ สองสามคนอยู่ที่เขาหายจากสิ่งเหล่านี้ นั่นแหละ นี่คือผลพลอยได้จากการทำลมหายใจเข้าออก หรือทรงฌานเจริญฌานโดยอานาปานสตินี่เอง สำหรับเข้าใจแล้วเนาะ อันผู้ว่าประกอบธุรกิจการงานแล้วสิอุทิศแบบใด ได้ทั้งหลับตาและไม่หลับตาเด้อ หลับตาปุ๊บ น่วงๆ ขึ้นมานี่ก็เห็นหน้าผู้นั้น ถ้าเฮาสิอุทิศบุญ หรือเห็นบริษัทห้างร้านนั้นที่เฮาสิไปติดต่อการงาน เห็นบ่ล่ะ พวกสอบก็ทำความสงบอยู่ซื่อๆ เดี๋ยวมันสิคำตอบขึ้นเอง เอาแค่ชั่วขณะลัดข้อมือเดียวนี่ก็ได้นะ น่วงๆ นึบขึ้นมาแล้วเอาโลด เรียกว่าล่ะ เซา นั่นแหละ นี่เรียกว่าผลพลอยได้ คนที่จะเป็นโรคในอายุเท่านี้เท่านี้ไม่เป็นเลย อยากบอกคนที่เป็นอยู่แล้วค่อยๆ ทุเลาเบาบางและถึงกับหายได้ นั่นแหละ แล้วคนที่ ที่ว่าเจ็บปวด ก็บ่เจ็บปวดนะ ถ้าทรงเป็นแล้ว เฮ็ดเป็นแล้วนะ คือตอนนี้ภิกษุพระในวัดเฮานี่ก็ป่วยติดเตียงเด้ แต่ว่าอยู่ได้กับลมหายใจอันนี้เด้ ที่บ่ปวดรุนแรง จักบ่ กระดูกผุ โรคมะเร็งกระดูก กระดูกผุหมดแล้ว เบิด คือตายแล้วครึ่งหนึ่งตอนนี้ ยังระหว่างส่วน ระหว่างรู้สึกตัวได้เฉพาะหน้าอก แขน กับทั้งหัวเท่านั้น ที่เขาเจ้าเปลี่ยนเวรยามกันไปเฝ้ากันอยู่เดี๋ยวนี้ พระภิกษุป่วย ภิกษุไข้ อยู่ในโรงพยาบาลเดี๋ยวนี้แหละ นอนติดเตียงอยู่เดี๋ยวนี้แหละ ทุก 2 ชั่วโมงจะต้องพลิกโต พลิกขึ้น บ่ให้มันแผลทับ กดทับ เปื่อยเบิดแล้ว ดากเปื่อยเบิดแล้วล่ะ ไปปาดมากินซะว่าเฮานี่ แล้วแท็กซี่กินนำกูบ่ เขาเจ้าหมกปลาเน่าใส่นั่นใส่นี่ เขาเจ้าก็ยังกินแต่กูแม่งหมกดากพระเน่าอยู่แหละ นานเช้าแล้วกูปาดมากิน นั่นแหล้ว เขาเจ้าเปลี่ยนเวรยามกันอยู่เดี๋ยวนี้แหละ แล้วก็ป่วยอยู่หั่นแหละ แต่ว่ากำลังใจลาวดี อยากว่าล่ะ ลาวบ่ได้ย้านตายเด้ ลาวก็แค่ว่ารอวันตายซื่อเด้ คือว่าอยากคิดหาย อยากเซาอิหยังแล้วล่ะ อยู่กับลมหายใจได้ กำลังใจดี บ่ย้านตายนะ ก็เขาเจ้าก็คุยกันอยู่เนาะ มื้อนี้เวรไผ ตาจรบ่ ตาจรจัดบ่ หลวงตาจร หลวงตาจรจัด กับไผแน่ละ ไปเฝ้ากัน เดี๋ยวเขาเจ้าก็เปลี่ยนเวรยาม ภิกษุไข้ ภิกษุป่วย เกี่ยวกับเรื่องวินัยเด้อ ถ้าอยู่ในอาวาสนั่น บวชอยู่ในอาวาสนั่น หรือเจ้าอาวาส เจ้าสำนัก ครูบาอาจารย์ ถ้าบ่รับผิดชอบเป็นอาบัติเบิด บ่ได้ พุทธเจ้าปรับ จักบ่ล่ะ หรือผู้อยู่ใกล้บัดนี้ ในสถานที่นั้นๆ ถ้าไม่ดูแลซึ่งกันและกัน หรือไม่บอก เป็นอาบัติอีก เจ้าคิดบ่ดีกับเขา เจ้าอยากให้เขาตาย เห็นบ่นี่ เจ้าอยากให้เขาเป็นแบบนั้นแบบนี้ เลยเป็นยังอกุศลให้เกิดในจิต อย่างว่านี่ เป็นอาบัติเบิด นั่นแหละ ถ้าบ่ดูแลกัน พุทธเจ้าปรับ แต่ว่าถ้าผู้ใดดูแลซึ่งกันและกันล่ะ ผู้ใดอยากอุปัฏฐาก เราตถาคตพึงอุปัฏฐาก หรือดูแลรักษาซึ่งภิกษุอาพาธเถิด นั่น เปรียบเสมือนว่าได้ดูแลเราตถาคตคือพระพุทธเจ้า จักบ่ล่ะ ก็ผู้จั่งซั้นเป็นผู้ทรงศาสตร์สืบศาสนามาโดยการบวช นี่ อัตลักษณะของภิกษุนักบวช เป็นผู้สืบทอดโดยทางกาย จักว่านี่ สืบทอดโดยทางกายก่อน มันก็สืบทอดโดยทางธรรมเองตั๊ว แม่นบ่ล่ะ ก็อาศัยผู้จั่งซี้ตั๊วสืบทอดศาสนาแท้ๆ ศาสนามันบ่ได้นั่นเด้ ก็อาศัยพวกนี้เด้เผยแผ่ พวกภิกษุสามเณรนี่เด้เผยแผ่ แม่นบ่ล่ะ คนมันเผยแผ่ เผยแผ่แม่งสิเผยแผ่ส่ำใดวะ แม่นบ่ล่ะ เอาแม่งไปเว้านิพพานแม่ เขาสิฟังอยู่บ่ล่ะ แม่นบ่ซั่น จั่งซั้นแหละ นอกจากหาแนวเล่นแนวล้ออย่างใหม่ เข้าใจบ่ สืบทอดมาจั่งซี้ ถ้าบ่อาศัยหมู่ว่าพระพุทธเจ้า พระธรรม พระสงฆ์ สิเอาหยังมาเป็นเครื่องอ้างอิง แม่นบ่ซั่น มันเป็นแนวอ้างอิงเด้ เว้าไปตั้งแต่ของ นั่นล่ะ นั่นแหละ เวลาอยากอุปัฏฐาก ดูแลอุปัฏฐาก พระพุทธเจ้าก็ดูแลอุปัฏฐากหมู่สงฆ์นั่นแหละ เพราะว่าสงฆ์นั่นน่ะเป็นผู้สืบทอดคำสอนพระพุทธเจ้า เป็นผู้ทรงคำสอนพระพุทธเจ้า โดยอัตลักษณะก็คือ โกนหัวห่มผ้ากาสายะเหมือนกัน ถ้าบ่มีพวกนี้เอาคำสอนมาสอน สิไปเอา ไผสิสืบให้ซั่น ถ้าบ่มีของ ผู้ใดก็พุทธธรรมสงฆ์ พุทธธรรมสงฆ์ ถ้าบ่มีพระสงฆ์จะเอาหยังมาอ้าง ผู้ใดอยากดังก็เฮ็ดข่าวพระบ่ดี เนาะ ดังเลย แต่ว่าเจ้าจะโชคร้ายในขั้นต่อไปเด้ สิบอกให้ นั่นแหละ เฮ็ดข่าวว่า คนโจมตีเข้าไป แต่ของก็ได้ค่ายอดนิยมเนาะ นั่นแหละ ทำกรรมอันใดไว้ ย่อมได้รับผลของกรรมนั้นๆ สืบไป ชาตินี้ทำกรรมใดไว้ ชาติหน้าก็รับผลของกรรมนี้ที่ทำกับชาตินี้นั่นแหละ นะ จั่งซั้นแหละ ไปทางใดเขาก็ซัง เขาก็สาปแช่ง เขาก็โจมตี นั่นเศษกรรมเด้นั่น บ่ทันได้แม่นโตจริงมัน ต้นตอของกรรมแท้ๆ มันไปไหม้ในอเวจีซะก่อนเด้ แล้วก็ถูกกางกั้น ทางมรรคผลนิพพานพร้อมเด้อ บ่ธรรมดาเด้ แนวหมู่นี้ เนี่ย เบิ่งตกนางแค่ว่าแพทยานั่น ตกนรกหนึ่งพุทธันดรนะ ยิ่งใช้ศัพท์ลวงนี่ระวังดีๆ โลด นี่ที่เฮาเว้าว่าพระนี่ เว้าโดยสมมุติไป คนเข้าใจซื่อเด้ ส่วนมากเขาจะว่าภิกษุสงฆ์ ภิกษุสงฆ์ หมู่สงฆ์ หมู่ภิกษุ เนี่ย ที่ว่าบางครั้งหลงปากไปว่าพระภิกษุสงฆ์ มีพระก่อนนี่ แค่ว่าอยากให้เข้าใจซื่อ เจตนาในการเจาะจงทำลายบ่มีเด้ แต่ว่าล่ะ เฮาจึงสงวนเหลือเกินในส่วนคำว่าพระนี่ สงวนมากๆ นี่ บ่ได้เอาของสูงมาแลกของต่ำเด้ นั่นแหละ เลิกกับภิกษุสงฆ์ ภิกษุสงฆ์ พระนี่ต้องโสดาบันขึ้นไป เป็นพระ 25 เปอร์เซ็นต์ ขาดออกจากความเป็นคน 25 เปอร์เซ็นต์ พระสกิทาคามีขาดออกจากความเป็นคนอยู่ 50 เปอร์เซ็นต์ พระอนาคามี 75 เปอร์เซ็นต์ พระอรหันต์บ่มีความเป็นคนเลย บ่เป็นสัตว์พร้อม จักว่าล่ะ บ่เป็นสัตว์ บ่เป็นบุคคลพร้อม บ่มีหยัง เขาเจ้าวางมือออกจากความอยากได้อยากเป็นแล้ว จั่งว่าชาติก่อนทำกรรมไว้นี่ ชาตินี้ก็รับผลของกรรมนั้น แม่นบ่ซั่น ไม่ แต่จะฮู้อยู่ตัวว่าชาติหน้าสิรับกรรมใด ก็แสดงว่าทำกรรมในชาตินี้เอาไว้ตัว ชาติหน้าไง กูก็บ่เฮ็ดแม่งลงไปหยังเนาะ วิธีมันก็คือลมหายใจนี่แหละ ตัดความคิดออกเลย ตัดเลย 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 เรื่อยเข้าเลย เกิดความเคยชิน เฮ็ดไปเถอะ ทำให้บ่อย ทำให้มาก ทำให้เกิดความเคยชิน ทำให้เป็นดุจยา เรียกว่าอานาปานสติสัญญา มันเป็นของมันเอง บ่ได้จับลมมันก็ฮู้ลม แต่กี้เฮาจับ เฮาคุม เฮ็ดไปเฮ็ดมาบ่ได้จับมันก็ฮู้ มันเลยฮู้เจ้าของหายใจ มันเลยฮู้ว่าเจ้าของทำงาน นั่นแหละ มันเลยฮู้แบบนั้นแหละ เฮ็ดไปซะก่อน อย่าเพิ่งเอายอดมันเนาะ แท็กซี่ ฝึกไปเรื่อย สั่งสมไปเรื่อย แม้นบ่ได้ชาตินี้ ก็บ่ได้เป็นว่า เฮาก็บ่ได้เสียชาติเกิดตั๊ว มันก็ต่อผลไปข้างหน้าได้ แต่คนที่ฝึกอยู่นี่ ส่วนมากบ่ค่อยลงต่ำเด้ ขึ้นข้างบนเรื่อยๆ เด้นี่ อยากว่านี่ เพราะว่าอาศัยการได้ยินได้ฟัง และทุกคนที่สวดมนต์มาทำวัตรสาธยายธรรมคำสอนของพระพุทธเจ้านี่ บ่ได้สูญเปล่าเด้อ ถ้าพวกเจ้าให้ขึ้นเทวดาชั้นใดชั้นหนึ่ง เฮาสิรู้แตกฉานในความหมายมันทั้งเบิดล่ะบาดนี้ จักว่าล่ะ บางครั้งมีภิกษุผู้ทรงฤทธิ์ไปแสดงธรรม ฟังธรรมในหั้นต่อบรรลุเลยก็มี จักว่าล่ะ แม้นไม่มีภิกษุผู้ทรงฤทธิ์แสดงธรรม ก็จะเรียกว่าเทวดาสนทนาธรรมกันเอง บรรลุก็มี จักว่าล่ะ เลื่อนขึ้นไปเรื่อยเด้พวกนี้ นั่นแหละ แต่ที่มีฤทธิ์เดชมากแล้วนี่ ตอนนี้เขาก็ฟังเฮาเด้ จักว่าล่ะ เพราะเฮาบ่ได้ให้มันกั้น ก็ขอกระแสเสียงธรรมอันเป็นธรรมคำสอนแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า เนี่ย ที่ข้าพเจ้าแสดงนี้ จงดังก้องกังวานไป หาที่สุดที่ประมาณไม่ได้ เพื่อยังประโยชน์ให้แด่หมู่เหล่าสรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณ นี่คือคำที่เฮาไหว้พระยามใดเฮาก็ว่าของเฮา คือจั่งมานี่แหละ เป็นหยังคือเป็นโดนๆ คือว่าฟ้าวบ่ฟังว่าว ปุ๊บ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  เข้าใจบ่ล่ะ เพราะอธิษฐานจิตตัวนี้ กระแสเสียงนี่มันดังออกไป บ่มีที่สุด บ่มีประมาณเด้ จักว่าล่ะ ซั่นแล้ว เลยฮอดแสนโกฏิจักรวาล คือไปของมันเอง บุคคลที่เงี่ยหูฟัง น้อมโสตเพื่อที่จะฟัง มันมีอยู่แล้ว ฟังไปฟังไป ตัวนี้คาปั๊วขึ้นมาก็ได้ เหมือนกับเฮาฟังธรรม จักได้ฟังในสิ่งที่ไม่เคยได้ยินได้ฟัง แต่สิ่งที่เคยได้ยินได้ฟังอยู่แล้วนี่ ไม่เข้าใจก็จะเกิดความเข้าใจ แตกฉานไป เข้าใจว่าล่ะ บางพวกก็บรรลุไปเลยเด้ นั่นแหละ มันเป็นซั่น เรียกว่าทุกคนที่ท่องคำสวดมนต์ได้ หรือเรียกว่านั่นคือคำสอนของพระพุทธเจ้าเด้ สัจจายะแปลว่าสาธยายธรรมคำสอนของพระพุทธเจ้า นั่นเป็นคำสอนพระพุทธเจ้า ตัวนี้ก็สิหนุนเฮาอีกแบบหนึ่ง เข้าใจว่านี่ เขาเจ้าก็บรรลุเพราะว่าการได้ยินได้ฟังนี่ล่ะ แต่กี้บ่ทันได้ปฏิบัติหยังมากเด้เนาะ ก็สิเว้าตัดเอาหม่องมันบรรลุโลดนะ คือพระอัญญาโกณฑัญญะ วัปปะ ภัททิยะ มหานามะ และพระอัสสชิ ห้าองค์ ฟังมื้อแรกธรรมจักรมันบ่ ฟังวันแรก พระอัญญาโกณฑัญญะบรรลุแค่พระโสดาบันเท่านั้น แล้ว แต่ว่าหมู่เทพเทวดาทั้งหลายบรรลุ 18 โกฏิ เทพเทวดาทั้งหลายเหล่านั้นมาจากไส เพราะเขาเจ้าสั่งสมไว้ตอนที่เขาเจ้าเป็นมนุษย์ อยากบ่ล่ะ ตอนเป็นคนคือเฮาเดี๋ยวนี้แหละ จากศาสนาของพระพุทธเจ้าองค์ใดองค์หนึ่งอยู่หั่นแหละ บ่ว่าจะเป็นพระกกุสันโธ โกนาคสะ พระกัสสปะ แม้กระทั่งพระพุทธเจ้าโคตมะของเฮาเอง เมื่อครั้งที่เราเสวยชาติเป็นโพธิสัตว์ พาเขาเจ้าทำบุญทำความดี พาเขาเจ้าเข้าวัดฟังธรรม เข้าใจบ่ล่ะ จั่งซั้นแหล้ว ก็เลยเกิดกลายไปตกค้างตามสวรรค์พรหมโลกต่างๆ นี่พระพุทธเจ้าเฮาแสดงธรรมจักรกัปปวัตนสูตร เทพเทวดาทั้งหลายเหล่านั้นบรรลุถึง 18 โกฏิ 180 ล้าน เข้าใจบ่ล่ะ แต่มนุษย์ พระอัญญาโกณฑัญญะบรรลุโสดาบันผู้เดียว แต่ว่าล่ะ จั่งซั้นแล้ว นั่นแหละ บัดนี้เทวดาเขาก็นำธรรมไปเว้าสืบต่อกัน เข้าใจบ่ นี่แหละเทวดาสนทนากันเอง หยังน่ะ สาตาคิราติยักษ์กับเหมวตายักษ์คุยกัน เอ๊ะ มื้อนี้ดอกไม้แปลกประหลาด หยังมันบ่แม่นฤดูกาลที่เกิด มันคือเกิดได้ ถามกัน เมื่อกี้เจ้าไปไสมา เจ้าบ่ฮู้บ่ พระพุทธเจ้าแสดงธรรม โอ้ย ข้อยก็ถามหาเจ้าอยู่เดี๋ยวนี้แหล้ว ซั่น มันก็คุยกัน พุทธเจ้าแสดงว่าจั่งใด โอ้ ทีแรกก็บรรยายสรรพคุณพุทธเจ้าก่อน เป็นผู้วางมือจากบาปแล้ว เป็นผู้ขาดออกจากราคะแล้ว ก็ว่าไป จิตมันน้อมลง น้อมลง น้อมลง แล้วก็บรรลุโสดาบัน แล้วก็นางอันโสณกุฏิกัณณะ แม่ของพระโสณกุฏิกัณณะ คือนางกาลี แม่นบ่ล่ะ เนี่ย หญิงที่บ่ค่อยมีผู้ถึงปานใดว่าบรรลุโสดาบัน แม่ของพระโสณะ นางกาลีโสณกุฏิกัณณะนี่ ท้อง สิกลับมาเดินทางมาออกลูกอยู่บ้านพ่อบ้านแม่เจ้าของ ได้ยินเสียงเทวดาคุยกันอยู่เทิงหลังคา ซุบซิบ ซุบซิบ เงี่ยงหูฟัง เกิดอาการขนลุก แต่ข่มปีติเอาไว้ได้ นี่ คล้อยตาม โอ้ พระพุทธเจ้าแสดงอริยสัจสี่แบบนี้ แบบนี้ แบบนี้ อ๋อ บรรลุโสดาบัน นั่น ผู้หญิงบรรลุก็คือนางกาลีโสณกุฏิกัณณะ แม่ของพระโสณะนั่นเอง ส่วนผู้ชายคือพระเจ้าโกณฑัญญะ จักว่าล่ะ นั่นแหละ เพราะเขาเจ้าสั่งสมมาแล้ว เหมือนกับพวกเฮานี่ ถือว่าบ่ถึงนิพพาน อาจจะเป็นตกค้างในสวรรค์ชั้นใดชั้นหนึ่ง หรือพรหมโลก สมมุติว่าพระศรีอริยเมตไตรแสดงธรรม เข้าใจบ่ล่ะ ธรรมจักร บรรลุปั๊วเลย เป็นอรหันต์เลย ขอให้ทุกคนได้เป็นหนึ่งในหัน ถ้าบ่ถึงเด้อ เมื่อพระศรีอริยเมตไตรแสดงธรรม หมู่เทพเทวดาบรรลุอรหันตผลนี่ ประมาณไม่ได้ ห่วย กูเป็นหนึ่งอยู่ในประมาณบ่ได้ก็เอาจักคนนี่นะเนาะ เนาะ พ่อเล็กแม่น้อย หรือเอาแม่งตอนนี้โลดนะ บ่ต้องไปหวังข้างหน้าหรอกเว้ย ตายในฮูดังโลด นั่นแล้ว ถ้าทำปัจจุบันดีแล้ว อนาคตไม่ต้องไปคำนึงถึงก็ได้ บ่ต้องไปคำนึงถึงก็ได้ อนาคตนั่นน่ะ ขอให้อยู่ในนี่ได้เถอะ มันเป็นเราเองตั๊ว นั่นแหละ เราจะได้รับผลอรหันตผล ก็เพราะว่าเราทำไว้ในชาตินี้ ปัจจุบันนี้ ขณะนี้ เรียกว่า บาดนี้แม่นเฮาฟังบ่เข้าใจครับ เพิ่นแสดงธรรมครั้งที่สอง เพิ่นแสดงธรรมครั้งที่สาม เฮาก็ ที่เฮาสั่งสมไว้ในคำธรรมจักรนี่ ในอทิตตะนี่ ในอนัตตลักขณสูตรนี่ นี่สามสูตรนี่บ่ไปไส ทุกพระองค์แสดงเบิด เข้าใจบ่ล่ะ สามสูตรนี่ และปฏิจจสมุปบาท แล้วก็เพิ่นก็สิแสดงอานาปานสตินี่คือกัน เห็นบ่นี่ พุทธเจ้าทุกพระองค์เป็นหนึ่งเดียวกัน เป็นแสดงธรรมอันเดียวกัน แต่ว่าโดยประสบการณ์อาจจะเรียกว่าหมวดปกิณกะ หรือโดยปริยาย เพิ่นฮู้อุปนิสัยของแต่ละองค์สิเป็น เคยทำบุญทำกรรมมาร่วมกันกับเพิ่น เรียกว่าทำบุญทำบาปมานำกันนั่นแหละ เพิ่นอาจสิชี้เป็นจุดเป็นจุดเอา นั่นแหละ จึงบ่ได้ยืนยันผูกขาดว่า จะต้องอย่างนี้เท่านั้น อย่างอื่นไม่จริง บ่แม่นเด้ เพิ่นสิแสดงตามอุปนิสัยนะ คือพระพุทธเจ้าเฮาแสดงให้พวกค้างคาว 500 นั่นน่ะ ไปฟังหมู่พระสงฆ์สาธยายธรรม สวดมนต์ไหว้พระ เรื่องเกี่ยวกับอายตนะนี่แหละ จักบ่ล่ะ ยังละลืมแล้วล่ะ อายตนะ 12 อย่างนี้ละ อันนี้ละ พากันเพลิน จักบ่ ตีนเกาะอยู่ฝาผนัง ตกว่าหัวโหม่งโลก ดิน หิน ตายซ้ำ ตายแล้วไปเกิดอยู่สวนสัตว์ดาวดึงส์ไหม นี่คือการได้ยินได้ฟังธรรมขณะตาย แต่ว่าเขาเป็นสัตว์เดรัจฉาน เขาก็ไปเกิดเป็นเทวดาอยู่ชั้นดาวดึงส์ ชาตินี้จึงมาเกิดเป็นหมู่ภิกษุ 500 กันแหละ บัดนี้พุทธเจ้าก็แสดงธรรมของเก่าที่เขาเคยจำมา นี่เลยเอิ้นว่าฮู้อุปนิสัย หรืออัธยาศัยของสัตว์เหล่านั้น เพิ่นเลยแสดงไปตามอัธยาศัยของพวกเหล่านั้น คือมีของเก่าสะสม ก็เลยบรรลุไปเลย โจร 500 คน จั่งซั่นแหละ เป็นลูกศิษย์ของไผล่ะ พระสังกิจจะ พระสังกิจจะสามเณร พระสังกิจจะบวชให้ แต่พระพุทธเจ้าแสดงธรรม เข้าใจบ่ล่ะ ในสมัยนั้น มันเป็นอรหันต์เด้ พระอรหันต์ก็ดี พระเณรน่ะนะ นั่นแหละ บอกว่าที่พวกเฮาพากันสวด พากันว่าอยู่เดี๋ยวนี้ แสดงอยู่เดี๋ยวนี้ มันบ่ได้สูญหายเด้ มันก็สั่งสมไว้ในอารมณ์ บางคนก่อนสิตายนึกถึงบทสวด แค่นะโมตัสสะภะคะวะโตอะระหะโต ตายไปซ้ำ อย่างต่ำก็คือดาวดึงส์ อยากบอก ถ้านึกถึงหนทาง แค่จาตุมแล้วสิบอกให้ ท่านสวดมนต์มั่ง นึกถึงหลวงพ่อมั่ง อยากว่าดาวดึงส์ขึ้นไป บทสวดต่างๆ ก็ขึ้นไปชั้นสาม ชั้นสี่ ถ้านึกถึงผลกุศลที่เคยทำสาธารณกุศล สาธารณประโยชน์ต่อหมู่สรรพสัตว์ก็ชั้นสี่ไป เทิงสาธารณประโยชน์ เทิงของทานอย่างต่างๆ ย้านแต่คนบ่ได้ ย้านแต่คนบ่ดี ห้า หก จักบ่ล่ะ ทานเท่าใดกูก็บ่พอนะ กูบ่หนำใจ ย้านแต่คนบ่ได้ ห้า หก คนนี้ สี่ ห้า หก ไม่บ่ได้บอกเลขเด้ บอกชั้นสวรรค์เด้ บอกชั้นสวรรค์ สี่ก็ดุสิตนั่นแหละ ห้าก็ปรนิม เอ้ย หกก็ปรนิมนั่นล่ะ นิมมาสิห้า แต่บ่เอาหน้าซ้ำหมู่นี้ไหมเนาะ อย่างน้อยเฮาตายในการทรงฌานหรือเลื่อนฌานอันใดอันหนึ่งก็ซ่างดอก พรหมโลกโลด อายุมันยืนกว่ากัน มันเริ่มจาก 1 กัป 2 กัป 4 กัป 8 กัป 16 กัป ไล่ขึ้นไปเรื่อยๆ เด้ ยืนเด้ ยิ่งเฮาได้ฟังธรรมจังซี่ เฮาได้ท่องจดจำ จื่อไว้ดีๆ เด้อ แต่ละคนเด้อ มันบ่ได้สูญหายเด้ พวกเจ้าอย่าขี้คร้านเด้ หมู่ภิกษุสามเณรนี่คือกัน พวกใดขี้คร้านทำวัดทำวาน่ะ บ่ได้หยังกัน เอา มึงลองเบิ่งเถอะนา คนสิได้ดีหรือได้เลว เฮาฮู้จักอยู่เด้ เบิ่งตอนมันเฮ็ดตอนนี้แหละ บักจ่อยมันขี้คร้าน ขี้คร้าน คนจังซี่ที่สิไปได้ดี สิได้มีชีวิตบั้นปลาย สิมีความสุข บ่ เขาสร้างไว้แต่ตอนที่มีกำลังเด้ แม่นบ่ล่ะ มันสิว่าได้วะ สิว่ากีตาร์ ขี้คร้านว่ากันนี่ นี่ที่สิได้ดี จักว่า มันก็ขยันมาแต่น้อยตัวก็ได้ อดทนเอา เบิ่งเด้อ ผู้สิได้ดี คือเณรไพนั่น ว่าแต่ใช้ บ่ปาก กูเฮ็ดอย่างเดียว แล้วก็บ่เคยขาดอิหยังจักเทื่อเด้ เณรไพเห็นบ่ มีบักหนึ่งไผ เณรเกื้อ ก็ดี เห็นบ่นี่ ปุกอีก โอ้ เอาหยังมันแหน่จักหน่อย แต่ภาวนาหีแมงยังบ่คิดไปตัวที่ตัวแดน ภาวนาหาแมงบ่ ภาวนาหาหม่องเกิด เลยว่าภาวนาหาหีแมงบ่ดอก ภาวนาหาหม่องเกิด ตั้งแต่มันบ่ได้ภาวนา มันคิดไปตัวที่นั่นแหละ มันก็บ่ตั๋วอีกเด้ ตั๋วกูแน่ กูตีปากเอา ตั๋วบ่ได้ นั่นดำๆ ดอก จักเป็นแมงยังเกิดมาขี้ไล่แท้ นั่นแหละ คนที่ได้ดีนั่น มันสิใส่ใจซุแนวเด้ แล้วก็มันบ่เกี่ยง บ่อง บ่ถือตัว คำว่าไม่องแปลว่าไม่ถือตัว จักบ่ บ่อง บ่ถือโต นี่ ว่าถ้าใส่เฮ็ดเบิด ก็ให้อุปัฏฐากพระหมู่ภิกษุทั้งหลายเหล่านี้ อุปัฏฐากเด้ หัดรับใช้ตั๊ว แม่นบ่ล่ะ สอนให้หัดรับใช้ไป บักน้อยๆ มันมาอยู่ อยู่แต่พ่อกับแม่ ลูกบักห่านั่น มันไปพุ้นแล้ว นะโมนั่นนะ ลูกอีประสาท มันเป็นบ้า นี่นั่น มึง อีหัวหงอก เป็นกรรมของพ่อมัน ชาติก่อนทำกรรมใดไว้ มึงจะต้องกลับมารับชาติที่เป็นประสาท เข้าใจบ่ มึงเคยไปเยาะให้เขาประสาท แต่ของได้รับ แต่เวลาแม่มันเป็นประสาทเด้อ มาไห้เว้อเว้อขึ้นมา โอ้ย สิมาแอ่วเอาแต่ใจ มีแต่กูสิฟาดปากมันเด้อ อีห่าเดียว จั่งซั้นแหละ ด่ากะด่าต่อหน้านี่เด้ เนาะ นี่แหละ คนไม่นินทาผู้อื่นไม่มีในโลกคือเฮานี่แหละ แต่ว่าเฮานินทาต่อหน้าเด้ แม่นบ่ แท็กซี่ โอ้โห ซุบซิบซุบซิบ ได้หลังเอาไปประจานต่อหน้าเลย จักวันนี้ เขาว่าจักมันดอก บ่รอคือตัดสิน แต่ว่าตัดสินนี่ ผู้ใดว่าถอดตัดสินเป็นคนยังไงเลย โอ้ย ก็สงบอยู่หั่นแหละวะ เบิ่งเอาโลด เขาเฮ็ดอันใดไว้ในตอนนี้ กับสิ่งที่เขาได้ในภายภาคหน้านี่ เรียนหนังสือก็เก่งขยัน ว่าแต่ใส่หยังเฮ็ดปึ๊ด บ่เคยขาด บ่ขาดทำวัตร บ่ขาดบิณฑบาต บ่เจ็บบ่ป่วยพร้อมเด้ ดีๆ แต่ก็บ่เว้าอีก บ่เว้าอีกเด้ ถามก็บ่จะเว้าเด้ บักห่านั่นก็เลย เอาแม่มึงบาดนี้วะ เว้านำกูบ่รอดอก มีแต่เฮ็ดบัดนี้ นั่นแหละ ฮู้โลดดอกว่าคนมันสิดี แม่นสิมาทางธรรมก็ได้ดีโดยธรรม เข้าใจบ่ แม่นสิไปทางโลกก็ได้ดีโดยโลก พวกนี้ ใช้ง่าย บอกหยังเฮ็ดนำเบิด บ่เกี่ยงงาน ไปตังเดียว บ่ต้องบอกกู เฮ็ดด้วยความซื่อสัตย์พร้อมเด้ บ่ได้มีความโอ้เอ้ขี้คร้านเด้ เป็นจั่งซั้น ในเบิ่งจั่งซี้ก็ฮู้แล้วว่าไผสิได้ดีบ่ได้ดี เห็นบ่ล่ะ จั่งซั้นแล้ว บัดนี้ เอาชาตินี้แหละ แม่นบ่ล่ะ เฮาเบิ่งแต่น้อย เบิ่งไป เบิ่งไป ขยันอ่านหนังสือ ขยัน ทำวัตรก็บ่เคยขาด นั่นแหละ บุญกุศลเขาก็เพิ่มขึ้น เพิ่มขึ้นของเขาเอง ก็ได้ดีก็ได้ในชาตินี้เลยแหล้ว สิบ่หาชาติหน้าหังดีกว่าเก่าอีก ดีบ่ดีมันไปชาตินี้ซ้ำตั๊ว คือเณรไพนี่ ระหว่างเรียนแบบบวชกับเรียนแบบทางโลกหรือทางนอก เอาแบบใด เอาแบบบวช เบิ่งมัน มันก็ยังเลือกมาทางนี้ ปลอดภัย เห็นบ่นี่ ทางนอกอะ จักสิอันตรายหยังเด้ เนาะ ซั่นแหล้ว นี่ให้มันเลือกเองเบิ่ง มันก็ยังเลือกมาทางนี้ ซั่นแหละ แต่ว่าอันเกื้อ เณรเกื้อนั่น ว่าแต่บอกมันก็บวชโลด มีตั้งแต่ยายมันน่ะ ยายคำกอง ทั้งเป็นบ้า ทั้งประสาทนำสองอย่าง มาสมบุ มาอยู่บ่ มีแต่ไปตัดสินใจ โอ้ย มันบ่บวชดอก มันบ่บวชดอก โอ้ย ทั้งเป็นบ้า ทั้งประสาท เนาะ จั่งซั่นแหล้ว เป็นหนักๆ กูลี้กูจ๋อ ลุกลี้ลุกลน หลานที่เข้าอนุบาลซื่อๆ ยากไปเบิดวัดเอาโลด ป๊าดโธ่ ควรสิไปรับปริญญา หากะอนุบาลแรกหนึ่งไหม เอิ้นผู้นั้นผู้นี้ หลวงพ่อมันสั่งคนไปให้แหน่ เขาสั่ง เขาเลยบ่อยากเฮ็ดหยังให้ เพราะเรื่องมาก เนาะ เป็นจั่งซั่นแหละ จักแม่นอีหยัง จุจะจุจะไป จั่งซั่นแหล้ว หลานน้อยๆ หากะสิเข้าอนุบาล แม่งยากเบิดวัดเอาโลด เอิ้นผู้นั้นเอิ้นผู้นี้ เขาสั่ง เขาบ่ไปให้ จักว่าล่ะ จั่งซั่นตั๊ว เขาบ่พาไปซ้ำ เป็นตาซัง เนาะ กุฏินี่ก็อยู่เบิดซุกุฏิอะ ปวกขึ้นก็บ่ได้ ขี้มอดขูลงมาก็บ่เฮ็ดเอาเอง ตาซังเนาะ ตาสิ ตาซังวะ ต้องเจออีแต้ว ถ้าย้ายอีกย้ายออกไปเลย ต้องเจออีแต้ว ประสาทหนัก อันนั้นก็เลย โห เป็นตาเห็นใจมันเด้ มันสิรับเบิดทุกรายการเด้ บ่แม่นธรรมดาเด้ สิมาทำหน้าที่ต้อนรับได้นี่ จักว่าล่ะ เวลามีเหตุร้ายมาก็มันแล้วกัด เห่าก็เห่า กัดก็กัด สวบก็สวบเด้ อีหลี ต้องเบิ่งเด้อ บ่ซั้นมันสิได้รับตำแหน่งนี้บ่ ตำแหน่งกัด ธรรมดาบ่ ถ้าบอก ถ้าสั่งมันก็เอามีดให้มัน มึงฟันคอมเลย มันฟันอีหลีเด้ อย่าลืมเด้อ อีนี่ เบิ่งแน่มัน ตามันกับปากมัน กับคอมันโตๆ ออกมา ปากห้อยเตะเสะ เวลามันเถียงตาสวดขึ้นโลดเด้ ธรรมดาบ่ อีห่านั่น เฮ็ดบ่ได้ท่อมันก็แล้วกันนะ ถือว่ามันจิตใจดีอยู่เด้ มาแล้ว เพราะว่าแต่ละคนไม่ แต่ผู้สิเอาใจไผใจมันเนาะ สิมันไปเอาใจตลอดจั่งซั้นจั่งซี้ แล่นเฮ็ดนำคักแท้เด้ พวกนี้เสียสละอยู่เด้ มาหาหลวงพ่อก็ด่าซ้ำ ธรรมดาเด้ บ่ได้ให้กำลังใจเด้ มีแต่อีห่า มึงบ่มีปัญญาจัดการดอก อีเซ็ม คือกันล่ะ นะ จั่งว่า ชาติก่อนทำกรรมใดไว้ ชาตินี้รับผลกรรมนั้นเด้อ คนสิได้ดีหรือได้เลวนั่นก็เบิ่งการกระทำของเขาในชาตินี้แหละ สิได้อนาคตบ่หาแต่ชาติหน้าเลย บัดนี้เฮาเบิ่งเขาเฮ็ดตอนนี้ มันเป็นคนขยัน เป็นคนเอาใจใส่ บอกให้เฮ็ดปึ๊บ เฮ็ดปึ๊บ บอกแนวใดมันก็เฮ็ด บ่อง บ่ขี้แย เฮ็ดนำตลอด นั่นแหละคนสิได้ดีก็เลย แม่นมาทางธรรมจั่งซี้ แต่ภาวนามันก็เก่งอยู่เด้นั่นน่ะ แต่มันบ่กล้าถามเฮา เพียงมันเป็นแมงหยังดอก มันย้าน ย้าน มึงมานี่ ไป ย่างเอียงๆ เด้อ มันบ่อยากเห็น แต่ว่าเนี่ย เขาว่าพี่แม่งไปยืนแมงยังหันฟ้าวแล่นมาเด้ นั่นแหละ มันฟังความ มันบอกว่า มันบ่ได้ขัดเด้ แล้วแต่บอก เฮ็ดเบิด เฮ็ดไผ่ เฮ็ดเกื้อ เฮ็ดปุก ภาวนาบ่สู้เขาดอก เฮ็ดปุก ภาวนาหาอีแม่มันยังบ่ดี ภาวนาไปหาบังเกิด คิดไปแต่ละอัน แต่ละอย่าง แต่ละมื้อ แต่ละเว็น บอกให้ขึ้นเขาผู้เดียว ทั้งแต่ก็ย้านผี ผีแม่มึงบอก นะโมก็เก่งอยู่เด้ มันไปผู้เดียวเป็นมาเด้ บ่ยอมดอก แม่มันสิได้หน้าอีห่า เดี๋ยวมันสิเอามาหาอ้างลูกอีก จั่งซั้นแหล้ว แต่พ่อมันก็อยู่ดี ลูกงาน แล้วพ่อมันก็เลย พ่อมันก็รองรับโรคประสาทได้ดีอยู่ดอก พ่อแม่มันเป็นประสาทเนาะ สิแม่นอยู่บ่ ด่าให้ดอกหน้า บ่กล้าด่า มันเลยกลายเป็นคนเงียบคนหนึ่ง เถียงบ่ได้ ถ้าเถียงเนี่ยมุน เถียงก็ละ มันสิแวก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 ขึ้นกับเขาเด้ โอ้ มันเป็นจั่งซั้น แต่ถ้าว่าจะเกิดมาพบมาพ้อกันอีก พวกเจ้าภาวนาให้มันดีๆ เด้อ ภาวนามันเป็นเด้อ นี่ก็เลย จั่งสิบ่ไปพ้ออีก ขยาดซะชาตินี้เนาะ อย่าเอามันอีก กูหลาบแล้วโลด อยู่ในหูดังเนี่ยมันเป็น นะ ถ้าบ่อยากไปรับผลกรรมในล้านล้านชาติ หรือล้านล้านกัป ล้านล้านอสงไขยเด้อ มันบ่ทันได้เบิดกรรมเป็นได้ไผก็ดี เพียงแต่ว่าเฮาทำบุญ โดยทาน โดยศีล โดยภาวนาของเฮานี่เป็นเกราะหุ้มไว้ บ่ให้ตัวนั้นเข้ามาแทรกได้ซื่อ เรียกว่าทำบุญหนีบาป จักบ่ล่ะ มันคนละกระเป๋ากัน บ่ได้เฮาตกต่ำระวังเด้อ เวลามันให้ผลนั่น ฉะนั้นเฮาต้องสร้างบุญ สร้างบุญสร้างกุศลไว้ เป็นเกราะป้องกันเจ้าของ บุญเป็นที่พึ่งของสรรพสัตว์เด้ บาปเป็นที่ทำลายของสรรพสัตว์ แต่ว่าถ้าสิเว้าอย่างหนึ่ง บาปก็เป็นที่พึ่งของสรรพสัตว์ เพราะบาปนั้นตัวเองทำเอง ใช่บ่ล่ะ บุญก็เหมือนกัน เป็นกะที่พึ่งเหมือนกัน ที่พึ่งทั้งสองอย่างนั่นแหละ แต่ว่าเว้าคือจั่งเขาให้เกิดกำลังใจว่าบุญเป็นที่พึ่งของสรรพสัตว์ ทั้งบุญและบาปเราสร้างเองเด้อ บ่แม่นผู้อื่นสร้างให้ นั่นแหละ ถ้าบ่อยากมารับผลใดๆ ทั้งสิ้น ทั้งบุญและบาป อยู่กับลมหายใจให้เป็น เอา สมาทาน